오늘은 수면 무호흡 증가에 대한 잘못된 상식에 대해서 몇 가지 짚어드리려고 하는데, 폐쇄성 수면 무호흡증이라고 불리는 이 질환은 단순한 코골이 질환은 아니라고 보시면 되겠습니다. 뇌와 전신 조직의 산소 공급이 반복적으로 차단되는 명백한 전신성 만성 질환이고, 그러나 인터넷과 입소문을 통해서 잘못 알려진 미신 같은 것들이 퍼져 있어서 정작 필요한 선별 검사나 치료를 망설이는 분들이 적지 않기 때문에 임상 현장에서 가장 자주 접하는 6가지 대표적인 속설을 짚어보고 왜 근거가 없는지 과학적인 역학적인 증거를 토대로 상세히 확인해보고자 합니다. 첫 번째 오류는 코골이가 있으면 수면무호흡증이라고 확정적으로 진단될 수는 없다는 겁니다. 코골이는 수면무호흡증에 가능한 경고음에 불과합니다. 코골이를 유발하는 상기도 연조직의 진동은 호흡 진동의 저하를 가져오게 되고 저항 증가로 인해서 문제가 생기게 되지만 호흡 저호흡이 실제로 발생하는지 산소포화도 검사가 동반되는지 수면 부족, 붕괴된지 등은 반드시 수면 다운 검사를 통해서 확인됩니다. 반대로 반복적인 호흡 정지가 있지만 코골이가 거의 안 들리는 소음성 무호흡증도 드물지는 않습니다. 코골이 여부만으로 이런 것들을 추정하는 것은 일반적인 편향에 불과하다고 얘기해 드릴 수가 있겠고요. 자, 두 번째 오류는 수면무호흡증이 남성병이라고 착각을 하신 건데, 물론 남성이 여성보다 2배에서 3배 정도 높은 진단을 보이는 건 맞습니다. 하지만 이거는 진단 편차 때문이라고 보시면 되겠고요. 여성분들은 폐경 이전에는 호르몬 보호 효과가 있어서 증상이 상대적으로 경미하거나 코골이 무호흡 대신 불면증, 진두통, 기분 저하처럼 희소한 증상으로 나타나서 쪽이 발견이 좀 어렵습니다. 폐경 이후에는 여성분들의 AHI로 불리는 무호흡 저호흡 지수가 급격히 상승을 하고요. 여성이라서 안전하다라는 믿음은 이판이라고 보실 수가 있겠습니다. 자, 세 번째는 모든 양압기계와 마스크가 똑같다는 겁니다. 양압기로 불리는 CPAP 기계의 시호흡표는 정확한 압력과 높은 착용 수동도입니다. 이를 달성하려면 다음 세 가지가 환자분에게 맞춤형으로 진행돼야 되는데, 기계가 고정압인지 자동압인지 가습 기능이 있는지 소음지수 확인하게 됩니다. 젊은 환자는 손이 움직일 수 있고 앱이랑 연동되는 것을 원하시고요. 마스크는 비강 필로, 정면 마스크 등 여러 가지가 있고, 비강 폐쇄나 비중격 만곡 등이 심하면 풀페이스 마스크 등에 대해서 코로만 넣지 않은 방법을 확인해 보셔야 되겠습니다. 그리고 머리의 둘레, 피부 민감도, 눕기의 위치 등에 따라서 공기가 새게 되면은 압력 사용보다는 마스크 교체를 통해서 먼저 검토를 하게 되는 만큼 얼굴에 맞는지를 보는 것도 중요하겠습니다. 네 번째 문제는 뚱뚱한 사람만 수면무호흡증에 걸린다는 겁니다. 비만은 물론 강력한 수면무호흡의 위험 인자지만 결정 위험은 폐부학적 기록 협착과 신경근의 조절 저항입니다. 아래턱이 작은 동양인은 이게 정상이더라도 기록을 좁아서 위험도가 높고요. 소아나 청소년의 경우에는 편도 아데노이드 비대가 주요 원인입니다. 따라서 체중 감소로 증상이 호전될 수는 있지만 살만 빼면 치료된다라는 것은 과학적으로는 불완전한 사실이라고 볼 수가 있겠습니다. 자, 그리고 시간이 지나면 저절로 나아진다라는 미신이 있는데, 치료하지 않는 수면무호흡증은 고혈압 발생 위험이 2배, 뇌졸중, 심근경색 위험이 2배, 당뇨 유병률이 증가하는 것들을 보였습니다. 특히나 무호흡증 수치가 30 이상인 중증 환자는 사망률이 최대 3배까지 상승합니다. 이 자가치유로 기다리는 것보다는 정확한 진단 및 치료 전략을 수립해서 생존율을 올리는 게 매우 중요한 지향이라고 보시면 되고요. 여섯 번째는 잠 안 올 때는 수면 먹는 게 좋다라는 건데, 알코올은 기도의 긴장도를 떨어뜨리기 때문에 무호흡의 지속 시간과 강도를 늘리게 됩니다. 그리고 렘수면 비율을 감소시켜서 낮에 졸림과 인지 저하를 악화시키게 됩니다. 자, 진단은 먼저 어떻게 받을 것인가인데, 일단은 수면 다운 검사를 통해서 수면 단계, 심전도, 호흡 센서 전체 평가를 하는 것을 권고를 드립니다. 병원에서 야간에 시행하는 검사라고 보시면 되겠고요. 치료를 위한 로드맵은 먼저 체중 감량, 근중, 옆으로 중심, 그리고 필요하다면 구원 내의 장치에 따라서 중등도 이하의 아주 경도의 무호흡증과 치아가 괜찮은 사용하시는 것. 그리고 가장 좋은 건 역시나 양압기입니다. 중등이나 중등도 환자에서 활용을 하게 되고요. 수술은 기도에 구조 문제가 있을 때에는 맞춤식으로 수술하게 되지만 일반적으로 수술한다고 해서 무호흡증이 많이 좋아지지 않는다라고 보시면 돼요. 자, 결론적으로 수면무호흡증은 코골이 때문에 시끄럽다라고 단순히 표현할 수 있는 병이 아니라 만성질환을 유발할 수 있는 무서운 질환 중 하나입니다. 잘못된 지식 오류에 흔들려서 검사를 미루거나 치료를 포기하면 심혈관, 대사성 질환 문제까지도 발생할 수 있기 때문에 조기에 확인하고 조기에 치료하시는 것을 권유드립니다.